ఈరోజు మన వర్తమాన అంశము పరిశుద్ధాత్మ బాప్తిస్మం. ఈ పరిశుద్ధాత్మ బాప్తిస్మము అనే అంశాన్ని నేను మీతో పంచుకోవడానికి కారణం, మానవులలో అనేకమైన సందేహాలు ఉన్నాయి. ప్రతి వారు ఏ సిద్ధాంతానికి చెందిన వారైనా, ఏ సంఘానికి చెందిన వారైనా ఈ వర్తమానాన్ని ఈరోజు చెప్పే వాక్య రెఫరెన్స్లో తప్పనిసరిగా వినాలి, చూడాలి. ఎందుకంటే రకరకాల అనుమానాలు, లేదా రకరకాల ఆలోచనలు, రకరకాల సిద్ధాంతాలు మానవులు ఆయా సంఘాలు కలిగి ఉన్నారు. ఎవరికి వారి సిద్ధాంతాలను నమ్మి వారి సిద్ధాంతాలకు కట్టుబడి ఆ సిద్ధాంతపరమైనటువంటి బోధలే వింటూ అంతవరకే పరిమితమైపోయి ఉన్నారు. కానీ అసలు వాక్య సిద్ధాంతం ఏమిటి, లేక యేసు ప్రభువు యొక్క సిద్ధాంతం ఏమిటి, బైబిల్ సిద్ధాంతం ఏమిటి అనేది చాలా మందికి తెలియటం లేదు. అందుకనే ఈరోజు పరిశుద్ధాత్మ బాప్తిస్మం అనే అంశాన్ని మేము ముందు ఉంచుతా ఉన్నాను. ముఖ్యంగా ఈ పరిశుద్ధాత్మ పండుగ రోజు లేక పెద్దకోసు పండుగ రోజైనా పరిశుద్ధాత్మ బాప్తిస్మం అంటే ఏమిటో ప్రతి వారు వినాలని, ప్రతి వారు తెలుసుకోవాలని, పరిశోధన పూర్వకంగా దాన్ని తెలుసుకొని గ్రహించి ఏది వాక్య సత్యమో దాని ప్రకారమే చేయాలని నేను ముందుగానే తెలియజేస్తున్నాను. దేవుని వాక్యంలో బాప్తిస్మాలు చాలా రకాలుగా ఉన్నాయి. అసలు బాప్తిస్మాలు ఎన్ని ఉన్నాయి బైబిల్ గ్రంథంలో మనం చూస్తే, దేవుని వాక్యంలో మత్తయి సువార్త 3వ అధ్యాయం 11వ వచనంలోను, అలాగే మార్కు సువార్త 1వ అధ్యాయం 8వ వచనంలోను, అదే రీతిగా లూకా సువార్త 3వ అధ్యాయం 16వ వచనంలోను, అలాగే యోహాను సువార్త 1వ అధ్యాయం 26వ వచనంలోను, యోహాను సువార్త 1వ అధ్యాయం 26వ వచనంలోను, అనగా 4 సువార్తల్లోనూ ఒకే మాట వ్రాయబడింది. 4 సువార్తల్లోనూ ఒకే రీతిగా యేసు ప్రభువు బోధించిన ఈ 4 సువార్తల్లోనూ ఒకే మాట బాప్తిస్మిచ్చి యోహాను బోధించిన బోధను మనం చూస్తాం. ఈ 4 సువార్తల్లో ఒకే రీతిగా ఈ మాట వ్రాయబడడం అనేది చాలా శుభ పరిణామం. ఈ 4 సువార్తల్లో వీటిని సైనాప్టిక్ గాస్పల్స్ అంటారు. అనగా 4 సువార్తల్లోనూ భావయుక్తమైనటువంటి ఒకే సందర్భం, ఒకే అంశము వ్రాయబడడం అనేది మనం గ్రహించాలి. ఏమిటి 4 సువార్తలను ఒకే మాట వ్రాయబడడం అనేది మనం చూస్తే, బాప్తిస్మిచ్చి యోహాను బాప్తిస్మాలను గురించి అతడు మాట్లాడుతూ ఉన్నాడు. బాప్తిస్మాలను గురించి అతడు చెబుతూ మాట్లాడుతూ ఈ భాగంలో ఆయన ఇలాగ పలుకుతూ ఉన్నాడు. ఏమని పలుకుతూ ఉన్నాడంటే, నేను నీడలో మీకు బాప్తిస్మం ఇస్తున్నాను, కానీ నా వెనుక వచ్చుచున్నవాడు నాకంటే శక్తివంతుడు గనుక ఆయన పరిశుద్ధాత్మలోను అగ్నిలోను బాప్తిస్మం ఇచ్చును అని ఆయన చెప్పడం మనకు కనబడుతుంది. కనుక దేవుని బిడ్డలారా, ఈరోజు బైబిల్ ప్రకారం బాప్తిస్మాలు ఎన్ని అనేది మనం చూస్తే, బాప్తిస్మాలు మొట్టమొదటిది నీటి బాప్తిస్మము, రెండవది ఆత్మ బాప్తిస్మము, మూడవది అగ్ని బాప్తిస్మము. ఇలాగూ 3 బాప్తిస్మాలు బైబిల్ గ్రంథంలో సాక్షాత్తు యోహాను ద్వారా బాప్తిస్మం ఇచ్చు యోహాను ద్వారా చెప్పబడడం మనం చూస్తున్నాం. బాప్తిస్మం ఇచ్చే యోహాను మాత్రమే కాదు, శిష్యుడైన యోహాను కూడా ఈ మాటను ప్రస్తావించాడు. శిష్యుడైన యోహాను సువార్తలో 3వ అధ్యాయంలో మనం చదివితే ఆ భాగంలో అతడు బాప్తిస్మాల గురించి చెబుతూ, ఒకడు క్రొత్తగా జన్మించితేనే కానీ దేవుని రాజ్యమును చూడలేడు అని చెబుతాడు. యోహాను భక్తుడు తన యొక్క 3వ అధ్యాయంలో ఈ మాట రాశాడు. ఆ భాగంలో యేసుక్రీస్తు ప్రభువారు, సాక్షాత్తు యేసుక్రీస్తు ప్రభువారే నికోదేముతో మాట్లాడుతూ నికోదేముతో ఈ మాట చెప్తారు. అందుకు యేసు అతనితో ఒకడు క్రొత్తగా జన్మించితేనే కానీ అతడు దేవుని రాజ్యమును చూడలేడని నీతో నిశ్చయముగా చెప్పుచున్నాను. చూసారా? తర్వాత భాగంలో మనం చదివితే అక్కడ ఒకడు నీటి మూలముగాను ఆత్మ మూలముగాను
దేవుని రాజ్యమును దేవుని రాజ్యంలో ప్రవేశింపలేడని నీతో నిశ్చయముగా చెప్పుచున్నాను. చూసారా దేవుని బిడ్డారా, ఈ భాగంలో యేసుక్రీస్తు ప్రభువారు సాక్షాత్తు నికోదేముతో మాట్లాడుతూ ఈ మాట పలుకుతున్నాడు. ఒకడు నీటి మూలముగాను ఒకడు ఆత్మ మూలముగాను జన్మిస్తేనే గాని దేవుని రాజ్యంలో ప్రవేశించలేడు అని ఖచ్చితంగా తెగేసి చెప్పేస్తూ ఉన్నాడు. కనుక ఈరోజు మనం గమనించాలి, నీటి బాప్తిస్మము పొందాలి, ఆత్మ బాప్తిస్మము పొందాలి. నీటి మూలముగాను జన్మించాలి, ఆత్మ మూలముగాను కూడా మనం జన్మించాలి. అయితే బాప్తిస్మం ఇచ్చే యోహాను చెప్పినట్లుగా మూడవది ఏమిటి, అగ్ని బాప్తిస్మం అంటే ఏమిటి అనేది మనం చూస్తే అగ్ని బాప్తిస్మాలు చాలా ఉన్నాయి. అగ్ని బాప్తిస్మాలో మొదటిది పరిశుద్ధాత్మ అగ్నిలో బాప్తిస్మము. అలాగే అగ్ని బాప్తిస్మాలో రెండవది మనం చూస్తే నరకాగ్నిలో కాల్చివేయబడడం అనేది కూడా మనం గమనించాలి అనేది ఈరోజు మీకు తెలియజేస్తా ఉన్నాను. కనుక ప్రతి వారము కూడా నీటి బాప్తిస్మం పొందాలి, అలాగే ఆత్మ బాప్తిస్మము లేదా పరిశుద్ధాత్మ అగ్ని బాప్తిస్మము మనం పొందాలని ఈరోజు మీకు చాలా క్లియర్ గా తెలియజేస్తున్నాను. వాక్యంలో చాలా క్లియర్ గా దేవుని మాటలు వ్రాయబడి ఉన్నాయి. యేసుక్రీస్తు వారు చెప్పింది మనం చెప్పుకున్నాం. మత్తయి సువార్త 3వ అధ్యాయము 11వ వచనం చదువుకున్నాం. మారు మనసు నిమిత్తము నేను నీళ్లలో మీకు బాప్తిస్మం ఇచ్చున్నాను గాని బాప్తిస్మం ఇచ్చున్నాను. అయితే నా వెనుక వచ్చుచున్నవాడు నాకంటే శక్తిమంతుడు. ఆయన చెప్పులు మోయుడికైనను నేను పాత్రుడను కాను. ఆయన పరిశుద్ధాత్మలోను అగ్నితోను మీకు బాప్తిస్మం ఇచ్చును. దేవుని బిడ్డలారా గమనించండి, ఈ మాటలు సాక్షాత్తు బాప్తిస్మం ఇచ్చే యోహాను పలుకుతున్నాడు. బాప్తిస్మం ఇచ్చే యోహానే చెప్తున్నాడు, నేను నీళ్లలో మీకు బాప్తిస్మం ఇస్తున్నాను, కానీ యేసుక్రీస్తు ప్రభువారు పరిశుద్ధాత్మలోను అగ్నితోనూ బాప్తిస్మం ఇస్తారని యేసుక్రీస్తు ప్రభువారు ఇస్తారని యోహాను చెప్తూ ఉన్నాడు. కనుక ఈరోజు నేను మీకు ఒక ప్రశ్న వేస్తున్నాను. ఇక్కడ మనం నీటి బాప్తిస్మాన్ని చూసాం, అది యోహాను ఇస్తున్నాడు. రెండోది అగ్ని బాప్తిస్మాన్ని చూసాం, అది యేసు ప్రభువారు ఇస్తున్నారు. అలాగే మూడవది ఆత్మ బాప్తిస్మం చూసాం, అది యేసు ప్రభువారు ఇస్తున్నారు. ఆ మూడింటిలో ఏది గొప్పది? ఈరోజు గమనించండి, నీటి బాప్తిస్మం యోహాను ఇచ్చేది గొప్పదా? ఆత్మ బాప్తిస్మం అగ్ని బాప్తిస్మం యేసు ప్రభువారు ఇచ్చేది గొప్పదా? ఈరోజు ప్రతి వారం కూడా బాగా ఆలోచించి ఒక మంచి తీర్మానం చేసుకోవాలి, బాగా సత్యాన్ని గ్రహించాలి. ఏది గొప్పదంటారు? మీరే చెప్పండి. నీటి బాప్తిస్మమా, యోహానిచ్చే నీటి బాప్తిస్మమా, యోహానిచ్చే నీటి బాప్తిస్మమా, లేక యేసు ప్రభువారు ఇచ్చే ఆత్మ బాప్తిస్మము లేక అగ్ని బాప్తిస్మమా? ఏది గొప్పది? ఈరోజు మనమే తెలుసుకోవాలి. యేసు ప్రభువారు ఇచ్చే ఆత్మ బాప్తిస్మము అగ్ని బాప్తిస్మమే చాలా గొప్పదని మనం గ్రహించాలి. అలాగని నీటి బాప్తిస్మం తప్పని, నీటి బాప్తిస్మం వద్దని నేను చెప్పడం లేదు. నీటి బాప్తిస్మం ప్రాముఖ్యమైనదే, నీటి బాప్తిస్మం తప్పనిసరిగా మనం అందరం పొందాలి. అయితే అది యోహాను వరకే పరిమితమై ఉంది. కానీ ఆత్మ బాప్తిస్మము అగ్ని బాప్తిస్మము పరిశుద్ధాత్మ అగ్ని బాప్తిస్మము యేసుక్రీస్తు ప్రభువారు ఇస్తారు. కనుక యేసుక్రీస్తు ప్రభువారు ఇచ్చే ఆత్మ బాప్తిస్మము పరిశుద్ధాత్మ అగ్ని బాప్తిస్మము అది చాలా ప్రాముఖ్యమైనది. కనుక నీటి బాప్తిస్మం పొందుతున్న మనము దానితో పాటుగా ఆ తర్వాత ఆత్మ బాప్తిస్మము లేదా పరిశుద్ధాత్మ బాప్తిస్మము పరిశుద్ధాత్మ అగ్ని బాప్తిస్మము కూడా తప్పనిసరిగా పొంది తీరాల్సిందే అని మనం ఈరోజు గమనించాలని నేను మీకు మనం చేస్తాను. ఈనాడు చాలా మంది లోకములో కొన్ని సిద్ధాంతాల్లో ఉన్నటువంటి వారు నీటి బాప్తిస్మం పొందిన తర్వాత అక్కడే ఫుల్ స్టాప్ పెట్టి ఆగిపోతారు. నీటి బాప్తిస్మమే చాలు అని అనుకుంటారు. కానీ వారంతా కూడా యోహానీయులు అని మనం చెప్పుకోవచ్చు. ఆత్మ బాప్తిస్మము పరిశుద్ధాత్మ అగ్ని బాప్తిస్మము యేసుక్రీస్తు ప్రభువారు ఇస్తున్నారు. కనుక యేసుక్రీస్తు ప్రభువారి బాప్తిస్మాన్ని లేక ఆత్మ బాప్తిస్మాన్ని లేక పరిశుద్ధాత్మ అగ్ని బాప్తిస్మాన్ని మనం తప్పనిసరిగా పొందాలి. అది బాప్తిస్మాలన్నిటికంటే మేటి అయిన బాప్తిస్మని ఈరోజు మనం గమనించాలని, దాన్ని తప్పనిసరిగా పొందడానికి మనం సిద్ధపడాలని, వాక్యానుసారమైన బాప్తిస్మమైన నీటి బాప్తిస్మం తర్వాత ఆత్మ బాప్తిస్మాన్ని మనం నిర్లక్ష్యం చేయకూడదని, తప్పనిసరిగా పొందాలని ఈరోజు నేను మీకు చాలా క్లియర్ గా తెలియజేస్తున్నాను. దేవుని బిడ్డలారా, మీకు అర్థమైందా? కనుక
ఉంది. అక్కడే ఫుల్ స్టాప్ పెట్టి ఆగిపోయిన వారు ఈ రోజే పరిశుద్ధాత్మ బాప్తిస్మం యేసు ప్రభువారు ఇచ్చేదని, యేసు క్రీస్తు ప్రభువారి బిడ్డలుగా మనం ఉండాలి అంటే ఆత్మ బాప్తిస్మాన్ని తప్పనిసరిగా పొందాలని ఈ వాక్యం ద్వారా ప్రతి వారు గ్రహించి అర్థం చేసుకోవాలని తెలియజేస్తున్నాను. మీకు అర్థమైన దేవుడు ఉంటారా? కనుక నీటి బాప్తిస్మమే పొంది అక్కడే ఆగిపోయి మీరు యోహానీయులుగా ఉండాలనుకున్నారా? లేదా నీటి బాప్తిస్మం పొంది తర్వాత ఆత్మ బాప్తిస్మం కూడా పొంది యేసుక్రీస్తు వారిగా ఉండాలని కోరుతున్నారా? ఎవరి వారిగా మీరు ఉండాలని కోరుతున్నారు? ఈ రోజు వాక్య ప్రకారం మీరు జీవించాలని ఆశపడితే నీటి బాప్తిస్మము అలాగే ఆత్మ బాప్తిస్మము కూడా పొందాలని నేను మీకు చాలా ఖచ్చితంగా తెలియజేస్తున్నాను. హల్లెలూయా. కనుక ఈ రోజే వాక్య ప్రకారము పరిశుద్ధాత్మ బాప్తిస్మాన్ని పొందుకొని యేసుక్రీస్తు వారముగా మనం జీవించాలని మీకు నేను తెలియజేస్తున్నాను. ఈ సందర్భము మన దేవుని వాక్యంలో చదివితే యోవేలు గ్రంథము 2వ అధ్యాయము 28వ వచనంలో ముందే యోవేలు ప్రవక్త ద్వారా దేవుడైన యెహోవా మాట్లాడుతూ ఉన్నాడు. ఆ మాట మనం చదువుకుందాం. తరువాత నేను సర్వజనుల మీదను నా ఆత్మ కుమ్మరింతును, మీ కుమారులను మీ కుమార్తెలను ప్రవచనలు చెప్పుదురు, మీ ముసలివారు కలలు కందురు. చాలు. చూసారా దేవుని బిడ్డలారా? ఈ భాగంలో వ్రాయబడింది యోవేలు గ్రంథము 2వ అధ్యాయము 28వ వచనంలో అక్కడ ప్రవక్త అయిన యోవేలు ప్రవచిస్తూ ఉన్నాడు. ఆయన దేవుని మాటను చెప్తూ ఉన్నాడు. నేను సర్వజనుల మీద నా ఆత్మను కుమ్మరిస్తానని మాట్లాడుతూ ఉన్నాడు. ఎంత అద్భుతమైన మాట! సర్వజనుల మీద ఆత్మను కుమ్మరిస్తానని ఇక్కడ చెప్పడం మనం చూస్తున్నాం. పాత నిబంధన గ్రంథంలో యోవేలు ప్రవచనాన్ని మనం చూసాం. ఈ భాగంలో సర్వజనుల మీద తన ఆత్మను కుమ్మరిస్తాడు. సర్వజనులుగా సృష్టి ఆరంభం నుండి సృష్టి అంతం వరకు జన్మించే ప్రతి మానవుని మీద, ప్రతి ఒక్కరి మీద ఆయన తన ఆత్మను, తన పరిశుద్ధాత్మను కుమ్మరిస్తానని పాత నిబంధన గ్రంథంలో చెప్తూ ఉన్నాడు. అయితే కొత్త నిబంధన గ్రంథంలో కూడా మనం చదివితే అపోస్తలుల కార్యాల గ్రంథము 2వ అధ్యాయము 17వ వచనంలో మనం చదివితే ఇదే మాట వ్రాయబడింది. అక్కడ మనుషులందరి మీద నా ఆత్మను కుమ్మరిస్తానని అంత్యదినములందు నేను మనుషులందరి మీద నా ఆత్మను కుమ్మరించాను. చాలు. దేవుని బిడ్డలారా గమనించండి. ఈ భాగంలో మనం చదివితే నేను మనుషులందరి మీద నా ఆత్మను కుమ్మరించదనని దేవుడిని యెహోవా సెలవిస్తూ ఉన్నాడు, లేదా యేసు క్రీస్తు ప్రభువు సెలవిస్తూ ఉన్నారు. యోవేలు గ్రంథంలోనేమో అక్కడ సర్వజనుల మీదను నా ఆత్మను కుమ్మరిస్తాను అని చెప్పాడు. అలాగే అపోస్తలుల కార్యాల గ్రంథంలోనేమో మనుషులందరి మీద నా ఆత్మను కుమ్మరిస్తానని దేవుడు సెలవిస్తూ ఉన్నాడు. కనుక గమనించండి, సర్వజనుల మీద ఆత్మను కుమ్మరిస్తానన్నా అలాగే మనుషులందరి మీద నా ఆత్మను కుమ్మరిస్తానన్నా రెండు ఒకటే. పాత నిబంధన గ్రంథంలోను కొత్త నిబంధన గ్రంథంలో కూడా మనుషులందరి మీద లేదా సర్వజనుల మీద నా ఆత్మను కుమ్మరిస్తానని దేవుడు చెప్తూ ఉన్నాడు. రెండు వాక్యాలు ఒకటే. కనుక సర్వజనులు మనుషులందరూ అనగా దానిలో మానవులైన ప్రతి వారు ఉంటారు. ఏ సిద్ధాంతానికి చెందిన వారైనా, ఏ సంఘానికి చెందిన వారైనా, ఎలాంటి వారైనా అందరి మీద తన ఆత్మను కుమ్మరిస్తారని దేవుడు చెప్పాడు. కనుక అందరూ కూడా తప్పనిసరిగా పరిశుద్ధాత్మతో నింపబడాలి. అందరూ కూడా తప్పనిసరిగా పరిశుద్ధాత్మను పొందాలి. అందరూ కూడా తప్పనిసరిగా మనుషులైన ప్రతి వారు కూడా తప్పనిసరిగా పరిశుద్ధాత్మ బాప్తిస్మం పొంది తీరాల్సిందే. అయితే రకరకాల సిద్ధాంతాలు కలిగిన వారు రకరకాలుగా మాట్లాడతారు. మానవులు రకరకాల సిద్ధాంతాలకు చెందిన వారు ఏమంటారంటే అపోస్తలుల కార్యాల గ్రంథంలో 2వ అధ్యాయంలో మొదటి నుండి 5 వచనాలు మనం చదివితే ఆ భాగంలో అక్కడ పరిశుద్ధాత్మ కృపనింపబడడం మనం చూస్తున్నాం. యేసు ప్రభువు ఆయన తిరిగి లేచిన తర్వాత 40 దినాలు భూమి మీద సంచారం చేసి ఆ తర్వాత 40వ దినమున ఆయన రూపాంతర కొండ మీదకి లేదా ఒలివ కొండ మీదకి వెళ్ళి ఆ ఒలివ కొండ మీద దాదాపు 500 మంది సాక్షులు ప్రత్యక్షంగా చూస్తూ ఉండగా వారితో మాట్లాడుతూ, వారితో సంభాషిస్తూ, వారికి పరలోక రాజ్య సంబంధమైన విషయాలను చెబుతూ, పరిశుద్ధాత్మను గురించి, ఆయన రాకడను గురించి, ఆయన గురించి సాక్షి ఇవ్వడానికి గురించి బోధిస్తూ, అలా బోధిస్తూ ఉండగానే వారి మధ్యలో నుండి వేరై
మేఘం ఒకటి ఆయనను తీసుకుని పోగా ఆయన అందరూ చూస్తూ ఉండగానే పరలోకానికి కొనుక్కోబడ్డారు. అలాగే కొనుక్కోబడిన తర్వాత అక్కడి నుండి 120 మంది ప్రజలు వారు మేడగదిలోకి వచ్చి యెరూషలేములో మేడగదిలో ప్రవేశించి వారు అక్కడ ప్రార్థన చేయడం ప్రారంభించారు. 40 దినాల తర్వాత 10 దినములు ఏకధాటిగా వారు ప్రార్థన చేశారు. 10 దినాలు ప్రార్థన చేసిన తర్వాత ఆ 10వ దినమున పరిశుద్ధాత్ముడు క్రమపడ్డాడు. యేసుప్రభువు వారు భూమి మీద నివసించింది 40 దినాలు, వీరు ప్రార్థన చేసింది 10 దినాలు మనం కలిపితే 50 దినాలు పూర్తయింది కదా. ఆ 50వ దినమున ఒక్కసారిగా వారు ప్రార్థన చేస్తుండగా పరలోకంలో నుండి పరిశుద్ధాత్మ ప్రవహింపబడి పరిశుద్ధాత్మ విభాగింపబడ్డ అగ్ని నాలుకలు వారి మీద రాలగా వారందరూ కూడా అనే భాషలతో మాట్లాడినట్లుగా దేవుని వాక్యంలో మనం చదువుతున్నాం. దేవుని బిడ్డలారా, ఆ మాట చదువుదామా? ఆ మాట అపోస్తల కార్యాల గ్రంథము 2వ అధ్యాయము మొదటి నుండి చదువుదాం. పెంతెకొస్తు పండుగ దినము వచ్చినప్పుడు అందరూ ఒక చోట కూడి ఉండేది. అప్పుడు వేగముగా వీచు బలమైన గాలి వంటి ఒక ధ్వని ఆకాశం నుండి అకస్మాత్తుగా వారు కూర్చుండిన ఇల్లంతయు నిండెను. మరియు అగ్ని జ్వాలల వంటి నాలుకలు విభాగింపబడినట్టుగా వారికి కనబడి వారిలో ఒక్కొక్కరి మీద ప్రాణగా అందరూ పరిశుద్ధాత్మతో నిండిన వారై ఆ ఆత్మ వారికి వాక్శక్తి అనుగ్రహించిన కొలది అన్య భాషలతో మాట్లాడింది. హల్లెలూయా. దేవుని బిడ్డలారా, ఈరోజు గమనించాలి, ఇది సాక్షాత్తు జరిగిన సందర్భం. ఆ 50వ దినమున వారు అక్కడ కూడి ఉండి విభాగింపబడిన అగ్ని నాలుకలు వారి మీద రాగా వారందరూ అన్య భాషలతో మాట్లాడారు. అక్కడ గొప్ప గాలి వీచినట్టుగా మనం వాక్యంలో చూస్తున్నాం. అక్కడ బలమైన గాలి వంటి యొక్క ధ్వని ఆ గదిలో ప్రవేశించినట్టుగా చూస్తున్నాం. మైటీ రషింగ్ విండ్ లేక విల్ విండ్ లాంటిది. అలా బలమైన గాలి వీచినప్పుడు వారంతా కూడా పరిశుద్ధాత్మతో నింపబడినట్లు వాక్యంలో వ్రాయబడింది. అయితే ఆయా సిద్ధాంతాలకు చెందిన వారు ఏమంటారంటే అక్కడ అది జరిగిపోయింది. ఇప్పుడు చదివినట్లుగా ఆ భాగంలో ఏదైతే యోవేలు గ్రంథం 2వ అధ్యాయము 28వ వచనంలో చెప్పబడిందో, అలాగే అపోస్తల కార్యాల గ్రంథం 2వ అధ్యాయం 17వ వచనంలో చెప్పబడిందో, అది ఆ మేడగదిలో ఆ 10వ దినమున అనగా ఆ 50వ దినమున పెంతెకొస్తు పండుగ దినమున నెరవేరిపోయింది. వారి మీద అగ్ని రాలింది. వారు అన్ని భాషతో మాట్లాడారు. పరిశుద్ధాత్మ బాప్తిసం, పరిశుద్ధాత్మ ప్రభురింపు జరిగిపోయింది, పూర్తయిపోయింది. ఇక మళ్ళా మనం పొందక్కర్లేదు, మళ్ళా మనం పరిశుద్ధాత్మ బాప్తిసము పొందక్కర్లేదు అని చెప్పి మాట్లాడే కొన్ని సంఘాలు ఉన్నాయి. వారికి ఇది చాలా ప్రత్యేకంగా ఉపయోగపడుతుంది. చాలా జాగ్రత్తగా వినండి. దేవుని వాక్యంలో రాయబడింది ఏమిటి, వీరు పలికేది ఏమిటి? అక్కడ పూర్తయిపోయింది కనుక మనం ఇక పొందక్కర్లేదని చాలా సంఘాల వారు మాట్లాడుతూ ఉంటారు. కానీ వాక్యం ఏమని సెలవిచ్చింది? మనం చూస్తే యోవేలు గ్రంథం 2:28లో సర్వజనుల మీదను నా ఆత్మను కుమ్మరిస్తానని దేవుడు చెప్పాడు. అలాగే అపోస్తల కార్యాల గ్రంథం 2వ అధ్యాయం 17వ వచనంలో కూడా మనుషులందరి మీద నా ఆత్మను కుమ్మరిస్తానని దేవుడు సెలవిచ్చాడు. మనుషులందరి మీద నేను ఆత్మను కుమ్మరిస్తానని దేవుని వాక్యం సెలవిస్తే, సర్వజనుల మీద నా ఆత్మను కుమ్మరిస్తానని దేవుని ప్రవచనం సెలవిస్తే, వీరేమంటున్నారు? మేడగదిలో కూడా ఉన్న 128 మంది మీద ఆత్మ కుమ్మరించబడితే ఆ వాక్యం జరిగిపోయింది, నెరవేరిపోయింది, ఇక మనం పొందక్కర్లేదని చెప్పి కేవలం నీటి బాప్తిసం మాత్రం పొంది యోహానీయులుగా మిగిలిపోయి అక్కడే ఫుల్ స్టాప్ పెట్టేసి ఆత్మ బాప్తిసం పొందకుండా ఆత్మ బాప్తిసమాన్ని రకరకాలుగా వ్యతిరేకిస్తూ అది పెంతెకొస్తు వారిది అని చెప్పి, లేదా కరిస్మాటిక్ సంఘాలకు చెందింది అని చెప్పి వ్యతిరేకిస్తూ మాట్లాడుతూ ఇవాంజలికల్ సంఘాలకు చెందిన వారు ఈనాడు రకరకాల వాదనలు తీసుకుని రావడం మనం చూస్తా ఉన్నాం. కానీ వాక్యాన్ని వాక్యంగా మనం చూస్తే వాక్యానుసారమైన అనుభవం ఏంటో తెలుసా? ఈనాడు కూడా సర్వజనుల మీద తన ఆత్మను కుమ్మరిస్తానని చెప్పాడు కనుక ఆ సర్వజనుల్లో నేడు మనం కూడా ఉన్నాం కనుక సృష్టి అంతం వరకు జన్మించే
ఉంటారు కనుక వారు కూడా పరిశుద్ధాత్మ బాప్తిసం పొందాల్సిందే అని చెప్పి ఈ వాక్య ప్రకారం అలాగే ఆ ప్రవచన ప్రకారం మనం గ్రహించాలని ఒక ముఖ్యమైన సత్యాన్ని నేను మీ ముందు